！Miami Key 2期首度開放高座海景裝修示範單位，全新高座向南飽覽璀璨維港海景，向東向 Inner Harbour 遊艇海景。項目有望短期內公布銷售部署啦。會德豐地產副主席兼常務董事黃光耀先生就表示，受惠中九龍幹線喺年底開通，啟德智慧綠色集體運輸系統今日展開招標，加速落成，樓價指數4連升，加上市場再度減息，加快買家買入步伐。有見客人對優質臨海現樓有需求殷切，Miami Key 2期琴日乘勢推出首張價單，盡推13伙區內極罕有嘅低座單位，並首度推出全新高座住宅。向南單位可以飽覽璀璨維港海景，向東嘅單位就可以盡享 Inner Harbour 醉人遊艇景致。項目今日正式開放全新高座裝修示範單位供預約參觀，項目有望短期內公布銷售部署啊！今日就同大家睇一個5座28樓 B 室單位，係一個實用面積468平方尺、2房連儲物室、開放式廚房戶型設計，連裝修設計現樓單位，2間睡房同客廳景觀相同，盡享開揚九龍灣遊艇景啊！會所有50米室外游泳池景，園林景致格外舒適，客飯廳分隔分明，空間感充足，地板以天然淺綠色人字紋鋪砌，牆身用上特色油漆同埋金色線條鑲邊，而特長 L 型開放式廚房備餐空間非常充裕，仲要配備國際級 Miller 煮食爐具。呢個單位仲升級咗做雙嵌式蒸焗爐，更加正啊！寬敞3合1露台，深度逾1.6米，可以擺放花卉或者擺設。儲物室設計四正實用，靈活多變啊！擺咩都咁啱使啦。Miami Key 仲提供低座向海住宅，位處項目最前排最臨海嘅位置，緊設25伙，2梯5伙設計，戶戶向海，獨享城中難求嘅低密度生活啊！想知道係咪買樓時機？一齊聽下物業投資免費講座，由資深投資者呂宇健 K 同大家分析啊！拎咗喺下面，大家自己撳入去報名啦！我哋下條片再見，拜拜。